హాయ్ ఫ్రెండ్స్, మన మదర్ స్లాబ్ స్టోర్లో మన దగ్గర దొరికే ప్రొడక్ట్స్ గురించి మనం ఈరోజు చెప్తున్నాము. మ్యాట్రసెస్, సోఫాస్, కార్డ్స్, డైనింగ్ టేబుల్, రిక్లైనర్ సోఫాస్, రిక్లైనర్ బెడ్స్ ఇవన్నీ మన స్టోర్లో అవైలబుల్ ఉన్నాయి. మనం టోటల్గా కస్టమైజేషన్ అనేది చేస్తున్నాం. ప్రతి ఒక్క కస్టమర్కి ఏ డిజైన్ కావాలో డిజైన్ కస్టమైజేషన్, సైజ్ కస్టమైజేషన్, ఇంకా కలర్ కస్టమైజేషన్, మెటీరియల్ కస్టమైజేషన్ ఇవన్నీ మనం కస్టమర్స్కి ప్రొవైడ్ చేస్తున్నాము. చాలా మంది వాళ్ళ ఇంట్లో ఎట్లా ఉంటుందంటే, కొంతమందికి 5x20 హాల్ ఉంటుంది. దాని ప్రకారంగా మనకు సోఫాస్ అనేది దొరకవు బయట. దాన్ని మనం సైజ్ తీసుకుని కస్టమర్కి కస్టమైజ్ చేసి ఇస్తున్నాము. కస్టమర్కి ఏ డిజైన్ కావాలన్నా వాళ్ళు ఆన్లైన్ నుంచి ఫోటో చూపెట్టినా, వాళ్ళకి ఏ ఫ్యాబ్రిక్ కావాలంటే ఆ ఫ్యాబ్రిక్ సెలెక్ట్ చేయించి దాని అనుకూలంగానే మనం కస్టమర్స్కి అనేది కస్టమైజింగ్ చేసి ఇస్తున్నాం. ఎల్బీ నగర్ సాగర్ రింగ్ రోడ్ దగ్గర ఉన్న మన మదర్ స్లాబ్ మ్యాటర్ స్టోర్కి విజిట్ అయ్యి కస్టమర్ అనుకూలంగా వాళ్ళు రెడీ చేయించుకోవచ్చు. థ్యాంక్ యూ.